హలో వైటీ ఫ్యామిలీ, గుడ్ మార్నింగ్. ఈరోజు మీకోసం హెల్తీ టిప్తో వచ్చేసానండి. ఇప్పుడు కోల్డ్ ఎక్కువగా ఉంటుంది కదా, పిల్లలకి కానీ పెద్దలకు కానీ కాఫ్ అనేది ఎక్కువగా వస్తూ ఉంటుంది. అలా కాఫ్ రాకోకుండా ఉండాలంటే నేను ఒక చిన్న చిట్కా చెప్తాను, ట్రై చేయండి. అదేంటంటే పప్పులు అంటే పుటానీ అంటారు కదా, పుటానీ, ఉప్పు, ఎల్లిపాయ ఒక్కటి తీసుకు నీళ్లు తాగేసి ఈ 3 నమిలి మింగేసి అలానే పండుకోవాలండి. మీకే తెలుస్తుంది, చాలా అంటే చాలా త్వరగా తగ్గిపోతుంది. ఒకసారి ట్రై చేసి చూడండి, చాలా రిలీఫ్గా ఉంటుంది. కొంతమందికి నైట్ టైము అస్సలు నిద్ర పట్టదు దగ్గు వల్ల. అలాంటి వాళ్ళకైతే త్వరగానే పనిచేస్తుంది ఇది. ఒకసారి మీరు ట్రై చేసి నాకు కామెంట్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్.